އަޅުގަނޑުމެން އެބަ މި ފުރުސަތު ހުޅުވާލަން 20 ސްކޮލަޝިޕް، ޓިއުޝަން ފީ ހިލޭ ކުރާ ސްކޮލަޝިޕްތަކެއް. މި ސްކޮލަޝިޕްތަކަކީ ހަމައެކަނި ދަރިވަރުންގެ، އެ ދަރިވަރު ކިޔަވަން ބޭނުންވާ ކޯހެއްގެ ޓިއުޝަން ފީ ޔުނިވަރސިޓީން ދައްކާދޭ ގޮތަށް އޮންނަ 20 ސްކޮލަޝިޕް. މީގެ ތެރެއިން 18 ސްކޮލަޝިޕަކީ އަންޑަގްރެޖުއޭޓް ނުވަތަ ސެޓްފިކެޓުން ފެށިގެން މި ޑިގްރީ ފެންވަރާ ހަމަ ކިޔަވަން ދެވޭ ސްކޮލަޝިޕެއް.